아비가 자식을 불쌍히 여김같이 여호와께서 자기를 경외하는 자를 불쌍히 여기시나니 이는 저가 우리의 체질을 아시며 우리가 진토임을 기억하심이로다. 그러므로 그리스도 예수 안에 있는 사람들은 정죄를 받지 않습니다. 그것은 그리스도 예수 안에서 생명을 누리게 하는 성령의 법이 당신을 죄와 죽음의 법에서 해방하여 주었기 때문입니다. 아멘. 찬송가 384장 함께 부릅니다. 기도하시겠습니다. 하나님, 저희가 이렇게 주님 앞에 모여 예배드립니다. 예배 가운데 성령의 강한 임재를 느끼게 하여 주시고 충만한 주님의 영을 채워주소서. 주의 임재 가운데 하나님을 찬양하고 만나고 회복되는 시간이 되어주십시오. 특별히 건강으로 힘들어하는 자에게 건강의 회복을, 기쁨이 없는 자에게 즐거움을 허락하시고, 분별이 필요한 자에게 그리스도의 지혜를, 또 방황하는 자에겐 주의 크고 놀라운 비밀을 보여주시고, 외롭고 지친 자들에게는 도움의 손길을 보내주셔서 웨이코 한인교회에 있는 우리 모두가 그리스도 안에서 충만한 삶을 살 수 있도록 허락하여 주옵소서. 특별히 지난 여름 동안 저희 교회와 지체들에게 하나님께서 베풀어 주신 은혜를 기억하기 원합니다. VBS를 통해 귀한 자녀들이 하나님의 말씀을 듣고 반응하게 하심에 감사드립니다. 더욱더 자녀들이 그리스도를 아는 지식이 자라날 수 있도록 해주시고, 부모의 다스림 가운데 있을 시기에 주의 교훈과 훈계로 자녀들을 양육할 수 있도록 하여 주옵소서. 또한 교회 리더십과 관련된 많은 변화 가운데 큰 분열이 없이 한 마음으로 변화를 맡고 준비해 갈 수 있도록 허락하심에 감사합니다. 더욱더 온전한 사랑의 띠를 매며
앞으로 나아가고 또 미래를 계획할 수 있도록 허락해 주시옵소서. 또한 여름 가운데 많은 여행과 더위 가운데 저희 성도님들을 건강히 지켜주시고 많은 쉼과 회복을 허락하심에 감사드립니다. 특별히 새롭게 학기가 시작될 청년 대학생들 위해 기도합니다. 새롭게 들어오는 신입생들에게는 주님을 만나게 하시옵시고 또 주님의 귀한 큰 제자로 키워나갈 수 있도록 허락하여 주시옵시고 기존에 함께했던 학생들에게는 더욱더 깊은 성숙의 길로 갈 수 있도록 하여 주시옵소서. 해외에서 수고하시는 우석윤, 우소영, 이정우, 금민정 선교사님들 위해 기도합니다. 강건함을 허락하여 주시옵시고 매일매일 주님의 돕는 손길들을 경험하셔서 사역하시는 가운데 지치지 않고 하나님을 더 깊이 경험하고 풍성한 말씀의 삶을 살 수 있도록 허락하여 주시옵소서. 예배를 주관하시는 모든 성일 가운데 축복하여 주시고 예수님 이름으로 기도합니다. 아멘. All right, good morning, guys. Long time no see, right? Been like 4 days. Okay, let's pray. Father God, thank you for allowing us to come here on this Sunday to learn about you, Lord. Lord, today we're going to learn about the eighth commandment. Listen to your word, Lord. Please help us just focus on your word. Please. Please help us learn more about you today, Lord. We are here to listen to your word. We really want to listen to your word, Lord. Please be with us as we listen to you. In Jesus' name we pray. Amen. All right, guys. Today we're going to learn about the eighth commandment. Would you guys know what the eighth commandment would be? It has to do something with stealing. Yes. Yes. Okay, yes. Stealing. We do not steal. The eighth commandment is do not steal. Now we all know that stealing is wrong, right? Who thinks that stealing is right? No, right? No one thinks it's right. But I don't know about you guys, but there are some people out in this world who think that it is okay to steal. And there are people in this world who think that, or who do not know that stealing is wrong. And I say this because I had a friend in middle school who stole my homework one day that I worked really hard on, and he submitted it as his own homework. And I told the teacher about this, and my friend, he didn't do it again, and he's still my friend after this. And the reason why he did this was because he never learned that stealing was wrong. But we learned this in church, right? We learned that God does not want us to steal. Because stealing makes one person lose their stuff because another person wants it. The other person will take this person's stuff and this person will not have it. Let's say, for example, you find a wallet and you look inside the wallet to see whose it is, and it's your friend's. But also in that wallet, there is a $100 bill. And you take the $100 bill from their wallet and give the wallet back to your friend. Now, when your friend asks you if you know where his or her $100 bill is, you will most likely say, "I don't know," even though you have it.
But did you guys realize this from the story just now? Just this example? When you stole the money, it caused you to lie about it as well. And I want you guys to know that one sin can lead to another. Like how stealing led to another person lying. Now, there is one person in the Bible who was well known for stealing, and his name was Zacchaeus. Zacchaeus was a tax collector, someone who collected money from the people to give to the Romans, the government. But the tax collectors would usually collect more than the actual amount and keep the rest for themselves. For example, if $80 were to be taken for tax, the tax collectors would take 100 and they would keep the 20 for themselves. They were stealing from others, right? And Zacchaeus was well known for this. He was the chief of the tax collectors. He was up there out of all the tax collectors. And one day, Jesus was passing through the city he lived in, which was Jericho. And Zacchaeus really wanted to meet Jesus for some reason. And we don't know why he wanted to meet Jesus. Maybe because Jesus was well known and that Jesus was healing everyone. All we know is that he wanted to meet Jesus so bad that he climbed a sycamore tree. And he climbed the tree because he was also short in stature. Now I searched up how tall a sycamore tree is and found out that tree can grow really tall. It can grow up to 30 meters or almost 100 feet tall. And Zacchaeus climbed this big tree by himself so that he could see who this Jesus was. And when Jesus saw Zacchaeus, Jesus called him and said, "Zacchaeus, hurry and come down, for I have to stay in your house today." And when he heard this, he came down joyfully and said this to Jesus, "Lord, half of my goods I give to the poor. Half of my fortune I'm going to give to the poor. And if I have defrauded anyone of anything, I will restore it fourfold. If I had stolen from anyone or if I have cheated that person, I will give them four times the amount I took from them." And when Zacchaeus met Jesus, his heart changed and learned that stealing was wrong. That he wanted to give back everything he has stolen. Now, without God, we don't know what right is and what is wrong. Without God, we cannot tell the difference between right and wrong. But with God, we know that stealing is not something that God created us to do. He created us to work hard and earn things for ourselves. Now we all know that stealing is wrong. It's not what God wanted us to do. But there might be times when there is something you want, that even something small, that if you take it, others won't notice, or you think that others won't notice. And there are times where you take it and the others might not notice, even though because it's a very small thing. But remember, that is not what God is calling you to do. He wants you to stay strong and overcome the desire to take things, even if that thing is a small thing. Let's pray. Father God, we learned that we should not steal today, Lord. There are times where we stole consciously and unconsciously, Lord. Please forgive us of our sins. Please help us be more like you, Lord. Lord, as we do our activities today, please be with us and please help us learn more about you. Thank you for all that you've done. Thank you for keeping us safe. And thank you for keeping us safe till now. We love you, and in Jesus' name we pray. Amen. Yeah.
찬송했는데 그 여러분들께서 또 기도해 주시고 또 후원해 주시고 다시 또 챙겨 주시고 또 와서 설교해 주시고 해서 너무 감사하게 잘 끝났습니다. 아, 그 출연한 뉴스에서 준비한 뭐 영상하고 또 BTS 동안에 대한 아주 유명한 노래를 찾아서 아시는 분 따라주셨습니다. Not this one, the other one. Yes, that one. Full screen. Go. 같이 올라가. 앞으로 올라가는 거야, 앞으로. 앞으로.
이렇게 시작.
제자들이 빵을 가져오는 것을 잊었다. 그래서 그들이 탄 배 안에는 빵이 한 개밖에 없었다. 예수께서 제자들에게 경고하여 말씀하셨다. 너희는 주의하여라. 바리새파 사람의 누룩과 헤롯의 누룩을 조심하여라. 제자들은 서로 수군거리기를 우리에게 빵이 없어서 그러시는가 보다 하였다. 예수께서 이것을 아시고 말씀하셨다. 어찌하여 너희는 빵이 없는 것을 두고 수군거리느냐? 아직도 알지 못하고 깨닫지 못하느냐? 너희의 마음이 그렇게도 무뎌 있느냐? 너희는 눈이 있어도 보지 못하고 귀가 있어도 듣지 못하느냐? 기억하지 못하느냐? 내가 빵 다섯 개를 오천 명에게 떼어 주었을 때에 너희는 남은 빵 부스러기를 몇 광줄이나 가득 부었었느냐? 그들이 그에게 대답하였다. 열두 광줄이입니다. 빵 일곱 개를 사천 명에게 떼어 주었을 때에는 남은 부스러기를 몇 광줄이나 가득 거두었느냐? 그들이 대답하였다. 일곱 광줄이입니다. 예수께서 그들에게 말씀하셨다. 너희가 아직도 깨닫지 못하느냐? 그리고 그들은 벳세다로 갔다. 사람들이 눈먼 사람 하나를 예수께 데려와서 손을 대주시기를 간청하였다. 예수께서는 그 눈먼 사람의 손을 붙드시고 마을 바깥으로 데리고 나가셔 그 두 눈에 침을 뱉고 그에게 손을 얹으시고 물으셨다. 무엇이 보이느냐? 그 사람이 쳐다보고 말하였다. 사람들이 보입니다. 나무 같은 것들이 걸어다니는 것 같습니다. 그때 예수께서는 다시 그 사람의 두 눈에 손을 얹으셨다. 그 사람이 뚫어지듯 바라보더니 시력을 회복하여 모든 것을 똑똑히 보게 되었다. 예수께서 그를 집으로 돌려보내시며 말씀하셨다. 마을로 들어가지 말아라. 이것은 하나님의 말씀입니다. 기도하겠습니다. 주님 은혜를 감사드립니다. 생명의 말씀 저희들에게 허락해 주셔서 우리 주님 예수 그리스도의 행적을 글로나마 볼 수 있게 해주시고 또 성령 허락해 주셔서 글로 보았던 예수 그리스도 우리가 마음 가운데서 만나고 또 교제할 수 있게 해주신 것을 감사드립니다. 오늘 이 말씀 통해서 하나님의 큰 일 또 주께서 행하신 일들을 상고할 때 우리 인생 가운데 하나님이 하신 일들도 생각나게 해주시고 또 하나님의 은혜를 새롭게 깨닫고 주께 새 믿음으로 나아가는 시간 되도록 인도하여 주시옵소서. 우리 주 예수 그리스도 이름으로 기도합니다. 아멘. 사실 오늘 본문의 기적은 좀 이상한 그 기적이죠. 왜냐하면 예수님께서 어떤 사람을 치유하실 때 두 단계로 나눠서 하신 적이 없기 때문입니다. 다 한 번에 고쳐졌어요. 뭐 가라, 네 딸이 나았다 그러면은 그냥 가보면 낫고 또 뭐 그 오병이어의 기적도 무슨 단계를 나눠 갖고 기적을 베푸신 게 아니잖아요. 그냥 바로 기적이 일어났는데 이상하게도 오늘 이 본문의 기적, 그 벳세다 맹인의 기적은 두 단계에 걸쳐서 예수님이 한 번 안수하셨는데 그 희미하게 고쳐지고 그 다음에 다시 안수하시니까 또렷하게 보이는 그런 두 단계로 나눠서 기적이 일어나게 됩니다. 사실 그뿐만이 아니죠. 맹인이 왔는데 예수님께서는 그를 손을 붙잡아서 마을 밖으로 데리고 가십니다. 말하자면 웨이코 여기서 웨이코 어딘가에서 맹인을 만났는데 예수님께서 그 사람 손을 붙잡고 웨이코하고 휴이 접경 근처까지 걸어가셨다는 얘기죠. 그러니까 뭐 그렇게 하실 이유가 있을까? 데리고 가셔갖고는 또 눈에다 침을 뱉어요. 눈에다 침을 뱉고 그 위에다가 안수를 하시는데 한 번 안수하시지 않고 두 번 안수를 하십니다. 그러니까 왜 이렇게 하시는 거지? 그냥 한 번에 고치실 수도 있을 텐데 왜 이렇게 하실까 하는 그런 의문이 드는 것이죠. 사실 생각해보면 하나님께서 신약성경에 그리스도를 통해서 하신 어떤 치유 기적들과 다른 기적들을 보면 각 사람의 필요와 또 그 체질에 맞게 인도하셨다는 것을 알게 됩니다. 니고데모는 예수님께 밤에 몰래 찾아온 유대의 율법 학자였습니다. 주님께서는 기적이 아닌 말로써 가르치셨습니다. 가나의 혼인 잔치에서는 주님께서 물을 포도주로 만드셨는데 만드시기 전에 종들에게
항아리에다가 물을 가득 채워라 이렇게 말씀하십니다. 꽤 많은 양의 물을 채워야 했습니다. 그러고 나서 그 물을 포도주로 만드셨죠. 오늘 우리 전도사님도 얘기하셨지만 삭개오가 예수님을 만나서 영생을 얻게 된 건 어떻게 되었습니까? 예수님이 삭개오에게 네 집으로 내가 찾아가겠다, 내가 오늘 너와 함께 있을 것이다, 그 말씀에 삭개오의 마음이 활짝 열리게 됩니다. 그러니까 하나님이 각 사람을 다루시는 방법이 상당히 다른 것이죠. 어떤 사람은 티칭으로, 어떤 사람은 진짜 기적으로, 또 어떤 사람은 자기의 어떤 노력을 통해서 여러 가지 하나님의 일에 참여하게 만드심으로 영생을 얻게 하십니다. 왜 그럴까요? 그냥 말씀만 하셔도 다 할 수 있는 일인데, 그렇죠? 하나님이 우리 각 사람을 존귀하고 또한 독특하게 지으셨다고 생각하시고 거기에 맞게 우리를 다루시기 때문입니다. 모든 사람을 다 다르게 인도하세요. 사실 우리가 하나님께 나아가는 방식이 딱 하나로 고정되어 있지가 않습니다. 말하자면 사랑의 결이 다른 것이죠. 하나님이 저를 다루시는 방식하고 또 여러분을 다루시는 방식이 다르고 또 가족 안에서도 하나님께서 각각 일하시는 방식이 다릅니다. 부모가 아이를 몇 명을 낳아요? 같은 뱃속에서 나왔는데 아이들이 똑같은 방식으로 키워지지가 않습니다. 남자아이하고 여자아이가 똑같은 방식으로 크지 않습니다. 소심한 아이하고 또 막 외적으로 막 활발한 아이하고 똑같이 키워지지가 않습니다. 그래서 아이를 예를 들면 뭐 두 명, 세 명 나면 아, 넷째부터는 그냥 껌으로 키울 수 있어. 천만의 말씀이죠. 넷째가 나왔는데 제가 누구 보고 하는 얘기는 아닙니다. 네, 넷째가 나왔는데 넷째는 얘는 또 다르다. 얘는 굉장히 독특하다. 얘는 뭔가 다르다. 언니들 또는 오빠들하고는 뭔가 다르다. 그럴 수밖에 없는 것이죠. 왜냐하면 각 사람이 존귀하고 독특하게 태어나기 때문입니다. 그럼 여러분 이렇게 생각해 봐야 되지 않을까요? 하나님은 왜 나한테는 쟤처럼 안 해주시지? 그런 생각 하시잖아요. 교회 간증 오지 않습니까? 그 뭐 큰 교회들 보면 이렇게 간증 집회하잖아요. 그래서 간증을 막 듣다가 시험에 들죠. 하나님은 나한테는 그렇게 안 해주셔. 나한테는 기도해도 그렇게 안 해주셔. 나한테는 좀 그렇게 좀 극적인 사건이 일어나질 않아. 내가 기도할 때는 그런 일이 잘 안 일어나. 뭐 그런 생각들을 하시지 않습니까? 심지어는 성경 보면서도 바울이 막 가면서 이렇게 전도하는데 딱 손 얹으면은 막 병자들이 낫고 말이지. 아, 나도 그래야 되는데. 근데 여러분, 하나님께서는 그런 바울을 겸손하게 하기 위해서 육체의 가시를 주셨는데 그거는 생각을 하지 않습니다. 육체의 가시도 같이 받았으면 좋겠다고 생각한 사람은 아무도 없죠. 나도 좀 바울처럼 좀 능력이 있었으면, 나도 저 사람처럼 좀 하나님께서 진짜 엄청난 그런 축복을 해주셔서 뭐 기도한 대로 척척 됐으면 하는 그런 마음을 갖기 쉽습니다. 그러나 여러분, 마치 우리 부모님들이 각 아이들을 그 아이의 성향에 맞게 키워가듯이 하나님께서도 우리를 가장 맞는 방식으로 인도하고 계시다는 것을 믿으셨으면 좋겠습니다. 다른 사람 보고 부러워하실 필요 없어요. 하나님은 완전한 지혜로 우리에게 무엇이 필요하고 언제 그것이 필요한지를 정확하게 알고 계십니다. 그 손을 잡고 이제 이 맹인의 손을 잡고 마을 바깥까지 나갑니다. 시간이 꽤 걸리지 않았겠습니까? 밖으로 나갔는데 그냥 치유를 하신 것이 아니고 눈에다가 침을 뱉어요. 뭐 경멸의 의미는 분명히 아니었을 것입니다. 근데 어쨌건 뭐 왜 그런지 모르겠지만 하여튼 눈에다 침을 뱉습니다. 그리고 그 눈에다 손을 대고 안수를 하죠. 뭐 좀 보이냐? 여기 무엇이 보이냐, 보이느냐 이렇게 되는데 무엇이 보이느냐라고 읽으시면 안 됩니다. 뭐가 좀 보이냐 이런 뜻입니다. 그러니까 do you see anything? 그게 사실 의미예요. What do you see가 아닙니다. 너 뭐가 좀 보이냐 이렇게 말씀하셨습니다. 잘 안 보여요. 뭐 희미하게 뭐 나무 같은 것들이 걸어가는 것 같고. 그러니까 다시 안수를 하시죠. 그러고서는 이제 밝히 보게 됩니다. 왜 그냥 치유하시지 않았는가? 저는 이렇게 생각합니다.
하나님께서는 그리스도께서는 치유의 목적이 있지 않고 믿음의 목적이 있기 때문입니다. 물론 치료되는 것은 중요합니다. 물론 장애에서 벗어나는 것은 중요하지만 예수님께는 몸의 시력을 회복하는 것보다 더 중요한 것이 있었는데 그것이 바로 믿음의 눈을 뜨는 것이었습니다. 평생 더듬으면서 산 사람이죠. 맹인. 앞이 보이지 않으니 지팡이를 의지하지만 뭐 옛날에야 지금처럼 도로가 변변하게 있는 것도 아니니 지팡이를 짚고 가다가 넘어지기 일쑤이고 무엇이 어디 붙어 있는지 알 수 없으니 언제나 더듬고 다녔을 것입니다. 그런데 주님께서는 그 손을 잡아서 마을 바깥까지 인도하십니다. 손 붙들고 가는 동안 무슨 생각했을까요? 야, 내가 평생에 이렇게 누구의 손에 붙들려서 그냥 마음 편하게 간 적이 있었나? 그런 생각을 안 했겠습니까? 또 주님은 손을 붙들고 가시면서 그냥 침묵하면서 가시지 않았겠죠? 뭐하고 살았냐? 지금까지 어땠냐? 이렇게 자분자분 그 얘기들도 아마 들어주셨을 거라고 저는 그렇게 믿습니다. 그럼 마을 바깥에 나갔습니다. 그리고 주님께서는 무슨 이유인지 모르지만 눈에다 침을 뱉고 그 눈을 손으로 만지고 안수를 하세요. 그러니까 이 사람은 제가 보기에는 신약 성경에 나온 어떤 사람보다도 제자들을 제외하고 그 어떤 사람보다도 예수님과 물리적인 접촉을 가장 강력하게 한 사람입니다. 한 시간 넘게 손 붙들고 나갔죠. 눈에다 침을 뱉었는데 예수님 침 좀 맞아봤으면 옛날에 교회에서 목사님들이 그런 얘기 했잖아요. 뭐 목사들의 이 침을 맞으면 무슨 블레싱이 있다고 막 그래서 앞에 나와서 앉으라고 막 이런 얘기를 했는데 저는 그렇게 생각하지는 않습니다. 앞에 나와서 침을 맞으실 필요는 없어요. 어쨌거나 요점은 뭐냐면은 예수님께서는 그 사람에게 그 정도의 강력한 신체적인 접촉이 필요하다는 것을 알고 계셨습니다. 아마도 그 사람에게는 지극히 가까이 계시는 하나님, 내가 부정할 수 없을 만큼 내 삶에 가까이 계신 하나님, 그 하나님이 필요했는지도 모르겠습니다. 우리는 사실 빨리 기적이 일어나기를 원해요. 우리는 빨리 이 문제가 해결되기를 원합니다. 그냥 말로만 해도 되는데 하나님 그냥 예수님 그냥 전화로 그냥 해주셔도 괜찮은데 그냥 굳이 오셔갖고 침 뱉으면서까지 하실 필요는 없는데 이렇게 생각해요 사실. 하지만 주님께서는 치유의 관심을 넘어서 나는 네 믿음 회복하기를 원한다 하는 데까지 나아가고 계시는 것이죠. 그래서 내가 네 손을 붙들고 있는 하나님이다. 내가 네 눈을 뜨게 하는, 그래서 내 침을 뱉어주고 내 손을 얹어주고 그것도 두 번씩 얹어주는 그런 하나님이다라는 것을 분명하게 믿기를 원하십니다. 그러니 여러분, 주님이 거기에 문제 어떤 마음의 집중이 있으시다면 우리 또한 그렇게 되는 것이 마땅하지 않겠습니까? 나는 지금 이 문제를 빨리 해결했으면 좋겠지만 하나님께서는 이 문제를 통해서 내 믿음의 눈이 열리기를 원하시는가 하는 생각을 하게 되는 것이죠. 그래서 기도할 때 사실은 해결하기를 원하잖아요. 이거 좀 해결해 주세요 하지만 우리가 사실은 그 해결에 너무 집중한 나머지 믿지는 못하는 것이 아닌가 하는 것입니다. 하나님을 진짜 믿는다면, 하나님이 정말 나보다도 지혜로우시고 높으신 하나님이 나를 매일같이 돌아보고 계시다면 주님이 작정하신 때에 작정하신 방식으로 하실 것을 믿습니다. 그렇게 되지 않겠어요? 주님 오늘 해주셔야 됩니다. 주님 이해해 주셔야 됩니다. 이렇게 말하는 것이 아니고 제가 기도해보고 마음이 급해서 그렇게 기도했었는데 주님 제가 주님을 알고 보니 그리고 주님을 믿고 보니 제 기도가 사실은 조금 다르게 할 수도 있을 것 같습니다. 저는 주님을 믿습니다. 주의 뜻대로 행해 주시옵소서. 오늘 여러분이 갖고 계시는 주보에 주님이 그 마태복음 10장에서 하신 말씀이 있습니다. 이 말씀을 한번 같이 읽어봤으면 좋겠습니다.
참새의 두 마리가 한 양에 팔리지 않느냐? 그러나 그 가운데서 하나라도 너희 아버지께서 허락하지 않으시면 땅에 떨어지지 않을 것이다. 아버지께서는 너희의 머리카락까지도 다 세워놓고 계신다. 그러니 두려워하지 말아라. 너희는 많은 참새보다 더 귀하다. 참새 한 마리가 하나님이 허락하시지 않으시면 그 공중에서 떨어지지 않는다. 세상의 모든 것이 하나님의 완전한 허락하심 가운데서 일어나고 있다. 이 말씀이죠. 그러면서 너희 너무 존귀하기 때문에 하나님께서 머리카락까지 다 세고 계신다. 이렇게 말씀하셨습니다. 엄마들 아침에 애들 어렸을 때 이렇게 머리 묶어주시죠? 머리카락 세보셨어요? 미쳤냐 그걸 세고 있게. 그렇죠? 머리카락을 다 세고 계시대요. 네 머리카락이 몇 개인지까지 내가 다 알고 있다. 그러면서 이렇게 말씀하시죠. 그러니 두려워하지 말아라. 너희들은 참새보다 더 귀하다. 참새도 내 허락이 없이는 떨어